各位鄉親，大家好！又到停動停動个時間，𠊎係梁勝倫，今晡日教大家街友裡背个霹靂舞。霹靂舞已經係時下年輕人最流行个一種運動。霹靂舞可以增加𠊎等个心肺功能、肌耐力同協調性。大家有準備好了無？今下同𠊎共下運動哦！第一步，𠊎先熱身一下哦。𠊎兩隻手放𠊎腰仔項，𠊎頭那對左片摎四下哦。一、二、三、四，好，𠊎也換片哦。一、二、三、四，下一步換𠊎个肩頭，頭前摎四下。一、二、三、四，也嘛換𠊎後背摎四下哦。一、二、三、四，好，𠊎下一步換𠊎个手仔哦。左手拗䟘來，𠊎个右手伸直，慢慢放下去，對𠊎个左片扭，4秒鐘，一、二、三、四，好，𠊎也嘛換片哦，換𠊎个右手拗䟘來，左手伸直，慢慢放下去，對𠊎右片扭，一、二、三、四，也嘛下一步，兩隻手放腰仔項，用𠊎个屎朏左片摎四下，一、二、三、四，𠊎也嘛換片哦，一、二、三、四。好，𠊎等下一步，兩隻腳慢慢行䟘來，身體前進，手慢慢放下去。𠊎身體放輕鬆哦，這片嘛共樣4秒鐘。一、二、三、四，慢慢身體慢慢䟘來。也嘛𠊎个手巴掌放𠊎个大肚皮項，𠊎个右片个肩頭慢慢下去，放輕鬆，這片嘛共樣。一、二、三、四，𠊎等換片哦。一、二、三、四。好，接下來，𠊎等右腳伸直，𠊎等高壓腿動作。好，大家同𠊎共下做一下哦。一、二、三、四，𠊎等換片哦。這嘛共樣，一、二、三、四。好，𠊎等慢慢䟘來一下。接下來，𠊎等右腳个腳踭，兩隻手个手踭，背落背摎四下。共下做一下哦。一、二、三、四。𠊎等也嘛換左腳腳踭，兩隻手背裡背摎四下哦。一、二、三、四。也嘛下一步，𠊎等兩隻手交叉，囥頭那項，腳行䟘來，慢慢身體慢慢上去。4秒鐘，一、二、三、四，好，慢慢下來。接下來，兩隻手，𠊎等左右片摎五圈，同𠊎共下做哦。一、二、三、四、五。好，這滿𠊎熱身到這片哦。接下來愛教大家係𠊎个霹靂舞裡背搖滾步个動作。好，大家右腳頭前踢，踢一下，踢，讓左腳踢一下，好，這一擺哦，右腳踢一下，右腳，分𠊎个左腳踢，踢出去，這一擺哦，五、六、七、八，一、二，這一擺哦，五、六、七、八，一、二、五、六、七、八，一、二，啊𠊎个手，吼，手恁仔，一、二，一、二，吼，像該拿東西恁仔，吼，恁仔哦。再一擺哦，五、六、七、八，一、二，這片哦，右腳過去，三，左手過來，三、四， 好，再一擺哦。五、六、七、八，一、二、三、四。好，再一擺哦。五、六、七、八，一、二、三、四。好，這下再一擺哦。五、六、七、 八，一、二、三、四。好，這滿，接下來，你个左腳頭前踏，𠊎右手拿出來。五，分𠊎右腳左手，六。𠊎左腳出去，右手過來，七。右腳過來，八。 再一擺哦，這片也做一擺哦。左腳先踏出去，右手，五、六，右手過來，左腳出去，七、八。再一擺哦，五、六、七、八，五、六、 七、八。好，這下𠊎等動作愛做一個結合一下哦。頭前𠊎等從頭開始一下，五、六、七、八，一、二、三、四、五、六、七、八。 再一擺哦，五、六，五、六，右腳，踢，踢，過來，踢，踢，正過去。再一擺哦，來，五、六、七、八，右腳，左腳，過來，左腳，右腳，過來，五、六，五、六、七、八，一、 二、三、四、五、六，再一擺，一、二、三、四、五、六、七、八。好，接下來哦，接下來，接下來動作大家同𠊎共下做一下哦。𠊎等左腳先躡過去，𠊎等行一圈，行一圈哦。左腳先，左腳先做，左腳，右腳過來。 正左腳過來，右腳躡過來。大家有知無？再一擺哦。這片𠊎在原地，左腳先行。一、二、三、四， 係，再一擺哦。五、六、七、八，一、二、三、四。好，再一擺哦。來，過遽个哦。來，五、六，五、六、七、八，一、二、三、四。好，這片哦。來，左腳頭前，手打開來，五。左腳頭前出力，來，手打開來，五、六、七。𠊎个右手啊，右手控𠊎个右腳後背，好，𠊎个兩隻腳打開來，出力。啊，這片愛記得𠊎个虎口，控𠊎个額頭，額頭上方。OK，啊，這片愛記得哦，這片係腳跟，左腳係腳尖，腳尖動作，𠊎大家看一下，像恁仔。再一擺哦。來，第二個八，第二個八哦，再一擺哦，慢慢同𠊎做一下。五、六，左腳先，一、二、三、四、五、六、七、八。來，大家有知無？來，做遽个哦。來，第二個八拍，𠊎做遽个哦。五、六，五、六、七、八，一、二、三、四、五、六、七、八。再一擺哦。來，五、六，五、六、七，左腳。一、二、三、四、五、六、七、八。這片愛停頓哦。你䟘來，一起做一個pose。係，這係𠊎等霹靂舞个特色哦。好，這滿頭前个動作同後背動作𠊎做一個結合一下哦。來，這滿同𠊎共下做一下，右腳，五、六、七、八，一、二、三、四、五、六、七、八，左腳出去，一、二、三、四、五、六、七、八。再一擺哦，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八。好，今晡日動作先到這片哦，𠊎等下一步來做一個收操動作哦。那麼𠊎个手放𠊎个大肚皮項，右片个肩頭慢慢下去，放輕鬆。頭到个動作，大家學會無？等下同先生學新个動作哦。𠊎等下一步愛教大家，𠊎等霹靂舞裡背搖滾步个動作。這个動作啊，係𠊎等two step，接𠊎等Indian step。啊，這个動作有方向轉移个部分哦。吼，啊，大家先慢慢同𠊎共下做一下。Two step，大家攏知，容易做。吼，這滿呢，𠊎共下，第一步，一、二、三、四，好，這片哦。五，𠊎个身體向𠊎个左片，𠊎个左腳向尾躡過去。啊，這滿，𠊎个左腳仰跍來，身體帶到𠊎个右片，𠊎个右腳歸位後尾躡下去。係，恁仔知無？再一擺哦。來，𠊎手先莫做，𠊎先左腳，右腳先哦。一、二、三、四，這片个方向轉移哦。五、六、七、八，再一擺哦。五、六、七，啊，右腳哦，右腳，左腳，左腳，右腳，愛記得哦，方向轉移哦。五、六、七、八，好，這係頭前个動作哦，大家愛注意一下哦。好，啊，手共樣係恁仔，一、二、三、四、五、六、七、八。好，大家先看𠊎做一下，先等一下哦。先大家看𠊎做一下哦。五、六、七、八，一、二、三、四、五、六、七、八。再一擺哦。五、六、七、八，一、二、三、四、五、六、七、八。大家恁仔有知無？再一擺哦。五、六，大家同𠊎共下做，一、二、三、四、五、六、七，再一擺，一、二、三、四、五、六、七、八。再一擺哦，聽𠊎音樂一下哦。五、六，五、六、七、八，一、二、三、四、五、六，再一擺哦。一、二、三、四、五、六、七、八。好，這動作大家有會無？下一步，𠊎等下一步哦，愛教大家Indian step。印第安step嘛係共樣有方向轉移个部分哦，吼。嘛係共樣，𠊎右腳先躡下去，手交叉，左腳挑前，處理手打開來。啊這片愛知哦，𠊎个腳尖愛向外背，腳尖愛向外背哦，吼，這片嘛係共樣，左腳過來，手交叉，右腳挑前，手打開來。好，OK，這滿，這擺哦，五、六、七、八，一、二、三、四，OK，這擺哦，五、六、七、八，一、二、三、四，四哦。這滿愛方向轉移哦，右腳摎過來一片，五，來右片，左腳出去，手打開來，六。接下來，𠊎个左腳向尾踢下，摎過來，七，右腳挑前出去，八。這擺哦，這擺𠊎慢慢慢慢做一下哦。五、六、七、八，一、二、三、四、五、六，左腳哦，左腳哦，七、八，恁仔知無？來，大家先看𠊎做一下哦。第二個動作，五、六，五、六、七、八。這一擺。大家恁仔有看有無？來，大家同𠊎共下做哦。五、六，五、六、七、八，一、二、三、四、五、六。這一擺哦。一、二、三、四、五、六、七、八。這片到恁仔哦。來，聽音樂一下哦。五、六，五、六、七，共下做。這一擺。對，動作愛恁仔哦，好。這滿𠊎等頭前動作同𠊎等後背動作結合做一下哦。大家先慢慢做一下。五、六、七、八，一、二、三、四、五、六、七、八，這滿愛接𠊎後背動作。一、二、三、四、五、六、七、八。聽音樂一下哦。五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，五、六，五、六、七、八，一、二、三、四、五、六、七、八，一、二、三、四、五、六、七、八，五、六，五、六、七、八。今晡動作，搖滾步先到這片哦，𠊎等下一步做一個手操一下哦。大家手巴掌放大腰圍項，來右片个肩頭慢慢下去。今晡動作大家有學會無？愛記得每日愛同先生好好運動一下哦，你个身體還精神，也會越來越好哦。等一下，𠊎等會帶來精彩霹靂舞个表演，分大家欣賞一下哦。Can't remember anything, but I know we got lit, lit, lit.